강한 바람이 온다. 2026년 초 한반도에 2024년 11월 23일 새벽 3시 작은 기도실에서 70세의 한 여성이 무릎을 꿇은 채 떨리는 목소리로 중얼거렸습니다. 동쪽 끝 작은 나라에 바람이 분다. 그 바람은 말이 아니라 영혼을 흔든다. 그리고 한 사람이 나타난다. 이름 없던 자가 이름을 얻고 버림받던 땅이 세계의 중심이 된다. 그날 새벽 그 방 안에는 단 3명만이 있었습니다. 그러나 그 말은 기록되었고 석 달 후 전 세계로 퍼져나갔습니다. 그리고 타너스님의 예언의 중심에는 대한민국이 있었습니다. 세계가 주목하지 않았던 한반도, 전쟁의 상처와 분단의 아픔을 품은 채 살아온 이 작은 땅이 2026년 인류의 영적 중심이 된다는 예언, 단순한 종교적 상상일까요? 아니면 정말로 이 땅에 무언가 거대한 변화가 시작되는 걸까요? 그리고 타너스님의 예언에서 말한 강한 바람은 대체 무엇이며 운명의 인물은 누구를 가리키는 걸까요? 이제부터 타너스님의 예언의 모든 조각을 맞춰보겠습니다. 그리고 그 예언 속에 숨겨진 한국의 운명, 아시아의 예루살렘이라는 충격적 메시지의 진실을 파헤쳐 보겠습니다. 타너스님의 예언은 한국의 모습을 매우 구체적으로 묘사했습니다. 산으로 둘러싸인 도시, 강이 가운데를 흐르고 밤이 되면 불빛이 산을 타고 올라가는 곳, 그곳 사람들은 빠르게 걷고 빠르게 말하며 잠을 적게 잡니다. 그러나 그들의 마음속엔 깊은 상처가 있습니다. 타너스님의 예언 중 가장 놀라운 부분은 과거 사건들에 대한 정확한 묘사였습니다. 2019년에 이미 이렇게 말했다고 합니다. 세계가 멈춘다. 보이지 않는 것이 보이는 것을 지배하고 사람들은 얼굴을 가립니다. 이 말은 2020년 코로나19 팬데믹을 정확히 예언한 것이었습니다. 2021년에는 붉은 용이 제 꼬리를 물어뜯는다고 말했는데 이는 중국 내부의 경제 위기와 정치적 혼란을 암시한 것이라 해석됩니다. 그리고 2023년에는 이렇게 말했습니다. 작은 섬나라가 물을 버립니다. 그 물은 독이지만 그들은 괜찮다고 말합니다. 일본의 후쿠시마 오염수 방류를 예언한 것입니다. 또한 철의 새가 하늘에서 떨어진다는 말로 항공기 사고를 예고했고 왕관을 쓴 자가 감옥으로 간다는 말로 한 국가 지도자의 구속을 암시했습니다. 사람들은 묻습니다. 이 모든 것이 우연일까요? 그렇지 않습니다. 타너스님의 예언은 오랜 침묵 속에서 축적된 영적 감각의 결과였습니다. 그리고 그 모든 예언의 정점에 2026년 한국이 놓여 있었습니다. 왜 한국을 아시아의 예루살렘이라 불렀을까요? 그리고 그 예언은 구체적으로 무엇을 말하고 있을까요? 지금부터 타너스님의 예언에 담긴 2026년 한국 예언의 핵심으로 들어갑니다. 그 미래는 단순한 종교적 환상이 아니라 이 땅의 실제 운명과 맞닿아 있습니다. 강한 바람, 타너스님의 예언은 2026년 초 한반도에 불어올 바람을 이렇게 표현했습니다. 그것은 태풍이 아닙니다. 눈에 보이지 않지만 모든 것을 움직입니다. 사람들의 마음이 한순간에 바뀌고 오랫동안 닫혀있던 문들이 열립니다. 그 바람이 지나간 자리엔 눈물과 회개와 용서가 남습니다. 이 바람은 단순한 기후현상이 아닙니다. 영적 대각성을 뜻하는 상징입니다. 역사적으로 영적 대각성이란 한 사회 전체가 깊은 회개와 변화를 경험하는 집단적 영혼의 혁명을 의미합니다. 18세기 영국의 대각성 운동은 노예 해방으로 이어졌고 19세기 미국의 대각성은 금주법과 사회 개혁을 낳았습니다. 그리고 이제 그 바람이 한국으로 온다는 겁니다. 타너스님의 예언은 말합니다. 그 바람은 교회에서 시작되지 않습니다. 거리에서 시작됩니다. 젊은이들이 먼저 무릎을 꿇고 노인들이 눈물을 흘립니다. 정치인들이 자신의 죄를 고백하고
기업가들이 재산을 나눕니다. 언론이 거짓을 멈추고 예술가들이 진실을 노래합니다. 이것이 과연 가능한 일일까요? 한국 사회를 돌아보면 지금 우리는 깊은 분열과 불신 속에 있습니다. 세대 간 갈등, 지역 간 대립, 이념의 골은 점점 깊어지고 있습니다. 그런데 타나 스님의 예언은 바로 그 분열의 정점에서 반전이 일어난다고 예언합니다. 가장 어두운 밤이 지나면 새벽이 옵니다. 2026년 초에는 어두운 밤을 통과하고 있을 것입니다. 그러나 그때 바람이 붑니다. 타나 스님의 예언은 구체적인 시기도 암시했습니다. 첫눈이 녹고 매화가 피기 시작할 때, 사람들이 새해를 맞이하고 다시 일상으로 돌아갈 때, 그 사이 어느 날 갑자기 시작됩니다. 이는 2월 말에서 3월 초를 가리키는 것으로 보입니다. 그리고 그 시작은 한 사건에서 촉발된다고 합니다. 한 사람의 고백이 천 사람의 마음을 엽니다. 그리고 천 사람의 변화가 만 명을 움직입니다. 타나 스님의 예언은 이 영적 대각성이 특정 종교의 부흥이 아니라고 강조합니다. 기독교인만 무릎 꿇는 것이 아닙니다. 불교도, 무교도인 사람들, 심지어 종교를 믿지 않던 사람들도 자신의 내면을 마주하게 됩니다. 그것이 진짜 영적 각성입니다. 그리고 이 바람의 결과를 이렇게 예언합니다. 한국인들은 자신들이 왜 고통받았는지를 깨닫습니다. 100년간의 상처가 무엇이었는지, 분단이 무엇을 앗아갔는지, 그리고 이제 무엇을 해야 하는지를 그때 비로소 이 민족은 준비됩니다. 두 번째 징조는 전 세계의 시선입니다. 타나 스님의 예언은 2016년 여름을 특별히 언급했습니다. 온 세계가 한 곳을 바라봅니다. 공이 굴러가고 사람들이 환호합니다. 그러나 그것은 단순한 경기가 아닙니다. 하늘이 준비한 무대입니다. 2026년 미국, 캐나다, 멕시코 월드컵. 그러나 타나 스님의 예언은 한국팀을 특별히 언급합니다. 작은 나라가 거인들을 이깁니다. 한 번이 아니라 계속해서. 사람들은 놀라고 세계는 주목합니다. 그 순간 한국은 더 이상 작은 나라가 아닙니다. 이것은 단순한 스포츠 예언이 아닙니다. 타나 스님의 예언은 이렇게 설명합니다. 월드컵은 상징입니다. 한국이 세계 무대에서 불가능을 이루는 모습을 보여주는 예표입니다. 축구에서 일어난 일은 영적 영역에서 더 크게 일어날 것입니다. 한국이 결승까지 올라간다고 명확히 말하지는 않았지만 끝까지 간다는 표현을 사용했습니다. 여기서 중요한 것은 승리 그 자체가 아니라 그 과정입니다. 한국 선수들은 자신들의 힘이 아니라는 것을 알게 됩니다. 경기 전 무릎 꿇고 기도하는 모습이 전 세계에 중계됩니다. 그때 묻습니다. 저 나라에 무슨 일이 일어난 거지? 2002 연한일 월드컵 당시 대한민국은 4강 신화를 이뤘고 전 국민이 거리로 쏟아져 나와 하나가 되었습니다. 타나 스님의 예언은 2026년 그 이상의 기적이 일어난다고 말합니다. 2002년은 민족의 하나됨이었습니다. 2026년은 영혼의 하나됨입니다. 더 깊고 더 진실하며 더 오래갑니다. 그리고 덧붙입니다. 그 여름이 지나면 한국을 바라보는 세계의 눈이 달라집니다. 더 이상 분단 국가로만 보지 않습니다. 더 이상 미국의 동맹국으로만 보지 않습니다. 뭔가 특별한 일이 일어나고 있는 땅으로 봅니다. 세 번째 징조는 운명의 인물입니다. 타나 스님의 예언 중 가장 미스터리한 부분입니다. 이름 없던 자가 이름을 얻습니다. 권력을 추구하지 않았지만 권세를 얻습니다. 말이 적지만 한마디 한마디가 사람들의 심장을 뚫습니다. 이 인물이 정치인인지 종교인인지 명확히 밝히지 않았습니다. 그는 어느 한 영역에 속하지 않습니다. 정치도 하고 기도도 하며 가르치기도 하고 섬기기도 합니다. 사람들은 그를 지도자라 부르지만 그는 자신을 종이라 부릅니다.
더 흥미로운 것은 이 인물의 등장식입니다. 강한 바람이 불고 세계가 주목한 후에야 그가 나타납니다. 그전에는 아무도 몰랐습니다. 심지어 본인조차도 이는 2026년 하반기쯤을 가리키는 것으로 해석됩니다. 타너스님의 예언은 이 인물에 대해 몇 가지 특징을 더 밝혔습니다. 그는 젊지 않지만 늙지도 않았습니다. 고통을 겪었지만 쓴 뿌리가 없습니다. 배웠지만 교만하지 않고 가난했지만 탐욕이 없습니다. 그리고 가장 중요한 특징은 그는 남북을 모두 이해한다는 점입니다. 이 말은 매우 중요합니다. 남북 통일을 이룰 인물이라는 암시이기 때문입니다. 타너스님의 예언은 분명히 말했습니다. 그는 북쪽을 적으로 보지 않습니다. 형제로 봅니다. 그리고 북쪽 사람들도 그를 두려워하지 않습니다. 어떻게 이런 일이 가능할까요? 운명의 인물은 무력이 아니라 사랑으로 옵니다. 협상이 아니라 기도로 옵니다. 그가 나타날 때 남과 북의 경계에서 기적이 일어나기 시작합니다. 타너스님의 예언은 여기서 더욱 구체적이 됩니다. 세 가지 징조는 단계적으로 펼쳐집니다. 먼저 영적 각성이 한국 내부를 변화시킵니다. 그 다음 월드컵을 통해 세계가 한국을 주목합니다. 마지막으로 준비된 인물이 등장합니다. 그리고 그 인물을 통해 세 가지 변화가 시작된다고 타너스님의 예언은 말합니다. 첫 번째 변화는 충격적입니다. 2026년 월드컵 우승. 타너스님의 예언은 이것을 명확히 말했습니다. 작은 나라가 트로피를 들어올립니다. 온 세계가 놀라고 한국인들은 웁니다. 그러나 그들이 우는 이유는 축구 때문이 아닙니다. 결승전 날을 이렇게 묘사했습니다. 해가 지는 경기장, 숨막히는 접전, 그리고 마지막 순간 한국 선수 한 명이 무릎을 꿇고 하늘을 봅니다. 그 순간 공이 그의 발끝에 옵니다. 이것은 영화 같은 장면이지만 실제로 일어날 일이라고 확신합니다. 중요한 것은 우승 그 자체가 아니라 그 의미입니다. 한국은 깨닫습니다. 우리가 이긴 것이 아니라 하늘이 우리를 통해 일하셨다는 것을, 그 깨달음이 이 민족을 완전히 바꿉니다. 우승 이후 한국에서는 전례 없는 감사와 겸손의 물결이 일어난다고 합니다. 거리마다 기도회가 열립니다. 술집이 문을 닫고 도박장이 비워집니다. 사람들은 자신이 받은 축복을 나누기 시작합니다. 이것이 정말 가능한 일일까요? 타너스님의 예언은 단호하게 말합니다. 하늘이 하시는 일은 사람의 상식을 뛰어넘습니다. 두 번째 변화는 더욱 놀랍습니다. 남북 통일. 그러나 타너스님의 예언이 말하는 통일은 우리가 아는 방식이 아닙니다. 정치인들이 협상 테이블에 앉아서 이루는 것이 아닙니다. 기도하는 사람들의 무릎을 통해 이루어집니다. 통일의 과정을 이렇게 설명합니다. 2016년 말부터 북쪽의 변화가 시작됩니다. 보이지 않지만 느껴집니다. 사람들의 마음이 움직이고 지도부 내부에서 균열이 생깁니다. 그러나 그것은 폭력적 붕괴가 아닙니다. 타너스님의 예언은 분명히 말합니다. 북한은 무너지지 않습니다. 열립니다. 안에서부터 문이 열립니다. 이 문이 열리는 이유는 무엇일까요? 남쪽의 기도가 북쪽에 도달합니다. 휴전선을 넘어 영적 바람이 불어갑니다. 그때 북쪽 사람들도 같은 꿈을 꾸기 시작합니다. 통일의 시기는 명확하지 않습니다. 2017년에서 2019년 사이라고만 말했습니다. 그러나 그 씨앗은 2026년에 뿌려집니다. 월드컵 우승 이후 한국인들이 기도하기 시작할 때 통일의 문이 열리기 시작합니다. 가장 중요한 것은 통일의 방식입니다. 무기가 아닙니다. 돈도 아닙니다. 오직 기도입니다. 타너스님의 예언은 이것을 반복해서 강조했습니다. 한국 교회가 연합하여 밤낮으로 기도할 때, 그때 북한의 문이 열립니다. 이것은 하늘의 법칙입니다. 세 번째 변화는 가장 큰 그림입니다. 한국이 아시아의 예루살렘이 된다는 예언. 타너스님의 예언은 이것을 이렇게 설명합니다. 예루살렘은 새 종교의 성지입니다. 그러나
분쟁의 땅이기도 합니다. 아시아의 예루살렘은 다릅니다. 그것은 화해의 땅이 됩니다. 통일 이후 한국은 세계 영적 중심지가 된다고 합니다. 전 세계에서 사람들이 한국으로 옵니다. 기적을 보기 위해서가 아니라 기도를 배우기 위해서입니다. 어떻게 적을 용서하는지, 어떻게 상처를 치유하는지, 어떻게 분열을 하나됨으로 바꾸는지를 배우러 옵니다. 타너스님의 예언은 특히 아시아 국가들을 언급합니다. 중국에서 옵니다. 일본에서 옵니다. 동남아에서 옵니다. 그들은 한국에서 일어난 일을 자기 나라로 가져가려 합니다. 한국이 영적 수출국이 된다는 것입니다. 서울에 대형 기도의 집이 세워집니다. 24시간 365일 기도가 끊이지 않습니다. 7개의 언어로 기도가 올려집니다. 그곳이 바로 아시아의 예루살렘입니다. 타너스님의 예언은 구체적입니다. 그러나 질문이 남습니다. 왜 하필 한국일까요? 타너스님의 예언은 한국이 선택받은 이유를 3가지 열쇠로 설명합니다. 첫 번째 열쇠는 상처입니다. 한국은 아픕니다. 100년간 억압과 전쟁과 분단을 겪었습니다. 그 고통이 이 민족을 만들었습니다. 계속 말합니다. 상처받지 않은 자는 치유할 수 없습니다. 아프지 않은 자는 아픈 자를 위로할 수 없습니다. 한국은 세계에서 가장 깊은 상처를 가진 나라 중 하나입니다. 그래서 세계를 치유할 수 있습니다. 일제 강점기 36년 한국 전쟁의 폐허, 70년 넘은 분단, 군사 독재와 민주화 투쟁, 외환 위기와 경제 재건, 한국의 현대사는 고난의 연속이었습니다. 그러나 타너스님의 예언은 말합니다. 그 모든 아픔이 헛되지 않습니다. 하늘은 한국을 단련시키셨습니다. 세계를 치유할 의사로 만들기 위해서입니다. 이것은 단순한 위로가 아닙니다. 한국인들은 고통 속에서도 희망을 잃지 않는 법을 배웠습니다. 폐허에서 다시 일어서는 법을 배웠습니다. 그 힘이 이제 세계로 흘러갑니다. 한국의 역사는 회복의 역사였고 그 회복의 능력이 이제 전 세계에 필요한 때가 왔다는 것입니다. 두 번째 열쇠는 문화입니다. 타너스님의 예언은 한류를 하늘이 준비한 전략이라고 말합니다. 음악과 드라마와 영화를 통해 세계인들의 마음이 이미 한국을 향해 열렸습니다. 그것은 우연이 아닙니다. 방탄소년단, 블랙핑크, 기생충, 오징어 게임, 손흥민, 한국 문화는 지난 10년간 전 세계를 사로잡았습니다. 타너스님의 예언은 이것을 이렇게 해석합니다. 하늘은 먼저 문화로 문을 여셨습니다. 사람들이 한국 노래를 부르고 한국 드라마를 보면서 이 나라에 관심을 갖게 하셨습니다. 그것은 영적 메시지를 전하기 위한 준비였습니다. 2026년 영적 대각성이 일어날 때 세계는 이미 한국에 주목하고 있을 것입니다. 그때 사람들은 깨닫습니다. 한국 문화 속에 담긴 가치가 무엇인지를 공동체, 협, 희생, 인내, 그것은 서구 개인주의로는 채울 수 없는 갈증을 해소합니다. 타너스님의 예언은 말합니다. 한류는 영유로 바뀝니다. 문화의 흐름이 영적 흐름이 됩니다. 그리고 한국은 세계의 새로운 가치를 전하는 통로가 됩니다. 세 번째 열쇠는 사명입니다. 한국은 축복의 통로입니다. 타너스님의 예언은 이것을 가장 중요하게 강조합니다. 한국이 축복을 받는 이유는 한국만을 위해서가 아닙니다. 한국을 통해 아시아가, 세계가 축복받기 위해서입니다. 이것은 책임입니다. 받은 자는 줘야 합니다. 치유받은 자는 치유해야 합니다. 한국이 2016년 이후 얼마나 많은 것을 받게 될지 아무도 모릅니다. 그러나 분명한 것은 그것을 흘려보내야 한다는 것입니다. 타너스님의 예언은 한국 교회에 특별한 메시지를 남겼습니다. 한국 교회는 세계에서 가장 뜨겁습니다. 그러나 그 열정이 안으로만 향하면 안 됩니다. 밖으로 흘러가야 합니다. 북한으로, 중국으로, 일본으로, 동남아로, 중동으로, 아프리카로,
한국은 작은 나라입니다. 그러나 하늘은 작은 것을 통해 큰 일을 하십니다. 다윗과 골리앗처럼, 오병이어의 기적처럼 한국이 자신의 자금을 인정하고 하늘을 의지할 때, 그때 하늘은 한국을 크게 쓰십니다. 그러나 타너스님의 예언은 장밋빛 미래만 말하지 않습니다. 분명한 경고와 조건을 남겼습니다. 2026년의 축복은 자동으로 오지 않습니다. 조건이 있습니다. 첫 번째 경고는 세계 질서의 격변입니다. 2026년 이전에 세계는 크게 흔들립니다. 경제가 무너지고 전쟁의 소문이 들리며 자연재해가 증가합니다. 사람들은 두려워합니다. 타너스님의 예언은 2015년을 준비의 해라고 불렀습니다. 폭풍전입니다. 고요하지만 긴장감이 감돕니다. 구체적으로 몇 가지를 언급했습니다. 동아시아 해역에서 긴장이 고조됩니다. 큰 나라들이 서로를 견제하고 작은 나라들은 눈치를 봅니다. 한반도도 예외가 아닙니다. 이것은 미중 갈등과 북한 문제를 암시하는 것으로 보입니다. 그러나 두려워하지 마십시오. 흔들림은 새로운 것을 세우기 위한 과정입니다. 낡은 질서가 무너져야 새 질서가 옵니다. 타너스님의 예언은 이 혼란기를 잘 견디는 것이 축복의 조건이라고 말합니다. 두 번째 경고는 내부의 분열입니다. 한국의 가장 큰 적은 외부가 아니라 내부입니다. 교만과 무관심과 분열, 이것이 축복을 가로막습니다. 타너스님의 예언은 특히 교만을 경고합니다. 한국이 경제적으로 성공하고 문화적으로 영향력을 가지면서 교만해지기 시작했습니다. 우리가 잘나서 된 것처럼 생각합니다. 그것은 위험합니다. 타너스님의 예언은 말합니다. 축복은 겸손한 자에게 옵니다. 높아지고 싶은 자는 낮아집니다. 무관심도 문제입니다. 한국인들은 너무 바쁩니다. 일하고 돈 벌고 성공하는데 정신이 없습니다. 영적인 것에 관심이 없습니다. 타너스님의 예언은 경고합니다. 2016년의 바람을 느끼려면 멈춰야 합니다. 조용히 있어야 합니다. 기도해야 합니다. 분열은 가장 심각한 문제입니다. 한국은 지금 갈라져 있습니다. 진보와 보수, 세대와 세대, 지역과 지역이 서로를 미워합니다. 타너스님의 예언은 말합니다. 하나 되지 못하면 축복도 받지 못합니다. 북한과 통일하기 전에 남한이 먼저 통일되어야 합니다. 세 번째이자 가장 중요한 조건은 기도입니다. 타너스님의 예언은 이것을 수없이 반복했습니다. 기도 없이는 아무것도 일어나지 않습니다. 예언은 가능성을 보여줄 뿐입니다. 그것을 현실로 만드는 것은 기도입니다. 2026년의 모든 축복은 기도로 활성화됩니다. 마치 씨앗과 같습니다. 씨앗은 이미 심어져 있습니다. 그러나 물을 주지 않으면 싹이 트지 않습니다. 기도가 바로 그 물입니다. 한국교회에 호소합니다. 연합하여 기도하십시오. 교단을 넘어, 지역을 넘어, 세대를 넘어 함께 무릎 꿇으십시오. 개인의 야심이 아니라 나라를 위해 기도하십시오. 교회의 부흥이 아니라 민족의 회개를 위해 기도하십시오. 구체적인 기도 제목도 제시했습니다. 북한을 위해 기도하십시오. 북한 지도자를 위해 기도하십시오. 북한 주민들을 위해 기도하십시오. 그들이 자유를 얻고 복음을 듣도록 통일을 위해 기도하십시오. 폭력적 통일이 아니라 평화적 통일을 위해, 흡수가 아니라 화해를 위해, 세계를 위해 기도하십시오. 한국만 축복받는 것이 아니라 한국을 통해 세계가 축복받도록, 그것이 진짜 아시아의 예루살렘입니다. 그리고 타너스님의 예언은 마지막으로 이렇게 말했습니다. 2025년부터 기도를 시작하십시오. 지금 당장 시작하십시오. 늦으면 때를 놓칩니다. 하늘의 때는 정확합니다. 타너스님의 예언이 알려지자 반응은 엇갈렸습니다. 한국의 한 신학자는 이렇게 말했습니다. 예언은 조심스럽게 다뤄야 합니다. 그러나 타너스님의 예언에는 성경적 원리가 담겨 있습니다. 겸손, 회개, 기도, 사랑,
이것은 언제나 축복의 조건이었습니다. 반면 회의적인 목소리도 있습니다. 월드컵 우승이나 남북 통일 같은 구체적 예언은 위험합니다. 만약 이루어지지 않으면 어떻게 됩니까? 그러나 이를 지지하는 이들은 반박합니다. 예언은 확정된 미래가 아니라 조건부 미래입니다. 기도하느냐, 안 하느냐에 달려 있습니다. 흥미로운 것은 다른 예언들과의 일치입니다. 다너스님의 예언은 2025년에서 2027년 사이 한반도에 큰 변화가 온다고 했습니다. 여자 임금이 나타나고 통일이 이루어진다는 말은 여전히 해석 중입니다. 그러나 시기는 다른 예언과 겹칩니다. 또한 미국의 한 예언 사역자도 2025년 한국에 새로운 지도자가 등장한다고 말했습니다. 그는 눈빛으로 사람을 움직이고 고통 속에서 나온 언어로 세상을 다스린다. 이것 역시 타너스님의 예언이 말한 운명의 인물과 유사합니다. 노스트라다무스의 예언 중에도 동쪽 끝에 작은 나라가 세계의 중심이 된다는 구절이 있다고 일부 해석자들은 주장합니다. 물론 이것은 논쟁적이지만 타너스님의 예언과 맥을 같이 한다는 점에서 주목받고 있습니다. 한국 무속계에서도 비슷한 이야기가 전해집니다. 한 유명 무당은 2026년 한반도에 큰 기운이 모인다고 말했으며 남북이 하나 되는 시작점이라고 표현했습니다. 종교와 영역을 넘어 비슷한 예언이 등장한다는 것은 우연일까요? 예언의 진위를 판단하는 것은 시간만이 할 수 있습니다. 그러나 분명한 것은 타너스님의 예언이 많은 이들의 마음을 움직이고 있다는 사실입니다. 2024년 말 예언이 알려진 이후 한국 곳곳에서 기도 모임이 생겨나기 시작했습니다. 서울의 한 교회는 매일 새벽 3시 특별 기도회를 시작했습니다. 예언자가 기도하던 그 시간에 우리도 기도하자는 취지입니다. 부산, 대구, 광주에서도 비슷한 움직임이 일어나고 있습니다. 젊은이들 사이에서도 변화가 감지됩니다. 2026년 정말 뭔가 일어날 것 같다는 기대감이 퍼지고 있습니다. 한 대학생은 이렇게 말합니다. 저는 원래 예언 같은 거 안 믿었어요. 그런데 타너스님의 예언을 듣고 뭔가 달라졌어요. 혹시 몰라서 기도를 시작했어요. 기업인들 사이에서도 화제입니다. 한 중견기업 최고 경영자는 아시아의 예루살렘이 된다면 우리 기업도 준비해야 한다며 사내 기도 모임을 만들었다고 합니다. 영적 부흥은 경제에도 영향을 미칩니다. 정직과 신뢰가 회복되면 비즈니스 환경도 좋아집니다. 물론 비판도 있습니다. 맹신은 위험하다. 예언에 의존하지 말고 현실을 직시하자는 목소리도 큽니다. 예언자 본인도 이것을 우려했습니다. 제 말을 맹신하지 마십시오. 성경을 읽으십시오. 기도하십시오. 하늘의 음성을 직접 들으십시오. 저는 단지 메신저일 뿐입니다. 2025년 2월 현재 예언자는 여전히 작은 집에서 기도하며 살고 있습니다. 더 이상 공개적으로 예언하지 않습니다. 할 말은 다 했습니다. 이제는 지켜보는 시간입니다. 그러나 매일 한국을 위해 기도한다고 합니다. 가까운 한 목회자는 전합니다. 요즘 더 많이 옵니다. 한국을 위해 기도할 때마다 눈물을 흘립니다. 한 번도 가보지 않은 나라인데 마치 자기 고향처럼 사랑합니다. 이것이 진짜 예언자의 마음입니다. 이제 우리는 묻지 않을 수 없습니다. 타너스님의 예언은 과연 이루어질까요? 2026년 정말 한국에 강한 바람이 불까요? 월드컵에서 기적이 일어날까요? 운명의 인물이 나타날까요? 남북이 통일을 향해 나아갈까요? 한국이 아시아의 예루살렘이 될까요? 답은 아무도 모릅니다. 그러나 한 가지는 분명합니다. 예언은 가능성을 열어줍니다. 이렇게 될 수도 있다는 희망을 줍니다. 그리고 그 희망을 붙잡고 기도하는 사람들이 늘어날 때 불가능이 가능이 됩니다. 타너스님의 예언은 마지막 메시지에서 이렇게 말했습니다. 2026년은 끝이 아니라 시작입니다. 그 해에 씨앗이 심어지고 싹이 트기 시작합니다.
열매를 맺는 것은 그 이후입니다. 한국은 긴 여정을 시작합니다. 50년, 100년을 내다보는 여정입니다. 하늘이 한국을 선택한 이유는 한국이 완벽해서가 아닙니다. 한국이 배우는 민족이기 때문입니다. 실패해도 다시 일어서는 민족이기 때문입니다. 고통 속에서도 노래하는 민족이기 때문입니다. 2016년 한국에서 일어날 일은 한국만을 위한 것이 아닙니다. 세계를 위한 것입니다. 한국이 먼저 경험하고 세계가 따라옵니다. 어떻게 적을 사랑하는지, 어떻게 상처를 치유하는지, 어떻게 분열을 하나됨으로 바꾸는지, 이것이 아시아의 예루살렘이 가진 의미입니다. 예루살렘은 하늘과 땅이 만나는 곳입니다. 한국이 그런 곳이 됩니다. 하늘의 뜻이 땅에 이루어지는 것, 기도가 현실이 되는 것, 불가능이 가능이 되는 것. 지금 이 순간 우리에게 주어진 선택은 무엇일까요? 타나스님의 예언을 믿을 것인가? 말 것인가가 아닙니다. 진짜 선택은 이것입니다. 우리는 이 땅을 위해 기도할 것인가? 말 것인가? 예언이 맞든 틀리든 기도는 손해가 아닙니다. 기도는 우리 자신을 변화시키고 우리 주변을 변화시킵니다. 한 사람의 기도가 10사람을 움직이고 10사람의 기도가 100사람을 움직입니다. 그렇게 기도의 파도가 일어날 때 진짜 기적이 시작됩니다. 2016년까지 이제 1년도 채 남지 않았습니다. 강한 바람이 정말 불어올까요? 그것은 우리의 무릎에 달려 있습니다. 운명의 인물이 정말 나타날까요? 그것은 우리의 준비에 달려 있습니다. 한국이 정말 아시아의 예루살렘이 될까요? 그것은 우리의 선택에 달려 있습니다. 타나스님의 예언은 이렇게 말했습니다. 예언을 기다리지 마십시오. 예언을 만드십시오. 하늘은 기도하는 자와 함께 일하십니다. 이제 공은 우리에게 넘어왔습니다. 우리는 관객이 아니라 선수입니다. 이 예언의 드라마에서 우리는 주인공입니다. 2016년 1월 어느 날 당신은 무엇을 하고 있을까요? 평소처럼 일상을 살고 있을까요? 아니면 무언가 달라진 것을 느끼고 있을까요? 거리에 사람들이 모여 기도하는 모습을 보고 있을까요? 뉴스에서 한국 대표팀의 놀라운 승리 소식을 듣고 있을까요? 아니면 그저 또 하나의 예언이 빗나갔다고 생각하며 고개를 저을까요? 답은 지금 이 순간 시작됩니다. 당신이 오늘 무릎 꿇는가? 아닌가에 달려 있습니다. 당신이 이 예언을 듣고 마음이 움직이는가? 아닌가에 달려 있습니다. 당신이 한국의 미래를 믿는가? 아닌가에 달려 있습니다. 예언자는 한 번도 한국에 와본 적이 없습니다. 그러나 한국을 사랑합니다. 한국어를 한마디도 못하지만 한국을 위해 매일 기도합니다. 한국 사람 하나 제대로 알지 못하지만 한국의 운명을 보았습니다. 이것이 진짜 사랑입니다. 이것이 진짜 예언자의 심장입니다. 그렇다면 정작 이 땅에 사는 우리는 어떻습니까? 우리는 이 땅을 얼마나 사랑합니까? 우리는 이 민족을 위해 얼마나 기도합니까? 우리는 통일을 얼마나 간절히 원합니까? 우리는 한국이 세계의 축복이 되기를 얼마나 원합니까? 강한 바람은 준비된 자에게만 느껴집니다. 귀 있는 자만 하늘의 음성을 듣습니다. 눈 뜬 자만 징조를 봅니다. 당신은 준비되었습니까? 당신의 귀는 열려 있습니까? 당신의 눈은 뜨여 있습니까? 2026년은 옵니다. 예언이 맞든 틀리든 시간은 흐릅니다. 그러나 우리가 그 시간을 어떻게 보내느냐라는 우리에게 달려 있습니다. 기도하며 보낼 것인가? 무관심하게 보낼 것인가? 기대하며 보낼 것인가? 회의하며 보낼 것인가? 타노스님의 예언은 하나의 초대장입니다. 함께 기적을 만들자는 초대장입니다. 함께 역사를 바꾸자는 초대장입니다. 함께 이 땅을 축복의 통로로 만들자는 초대장입니다. 당신은 이 초대에 응할 것입니까? 마지막으로 그 말을 다시 한번 새깁니다. 강한 바람이 옵니다. 2026년 초 한반도에 그 바람을 느낄 준비를 하십시오. 그 바람을 붙잡을 준비를 하십시오. 그 바람과 함께 날아오를 준비를 하십시오.
바람은 이미 불기 시작했습니다. 당신은 느끼십니까? 아직 미약하지만 분명히 움직이고 있습니다. 기도하는 사람들 사이에서, 회개하는 심령들 사이에서, 하나 되기를 갈망하는 영혼들 사이에서 그 바람이 점점 강해질 것입니다. 2016년 그 바람은 한반도 전체를 휩쓸 것입니다. 당신도 그 바람 속에 있을 것입니다. 선택은 당신의 것입니다. 그리고 더 중요한 것은 기도입니다. 이 예언을 듣고 마음이 움직였다면 오늘부터 한국을 위해 기도해 주십시오. 당신의 기도 하나하나가 2016년을 만들어 갑니다. 함께 기적을 만들어 갑시다.